극장에서 기침 한 번 했다고 배우 감정성 깬다 하면서 눈치 주신 분들 이거 꼭 보세요. 단언컨대 무대 위에 있는 배우들은 여러분들이 생각하는 것처럼 그렇게 유약하지 않습니다. 몇 달을 피토하면서 훈련한 전문가들이에요. 쩌렁쩌렁한 발성에 압도적인 투명과 음향, 객석 기침 소리 하나에 멘탈이 바사삭 부서질 온실 속의 화초가 아니란 말입니다. 기침, 재채기 같은 생리현상 참다가 병 얻지 마시고 그냥 소매로 가리고 편안하게 하세요. 배우 멘탈 챙기려다가 관객이 먼저 숨 막혀서 쓰러집니다. 본편 영상에서 더 속 시원하게 파헤쳐 드릴게요.